ހަތަރު މެމްބަރުންގެ މި އާއިލާ އުމްރާގެ އަޅުކަމަށް މައްކާއަށް އައީ ރަމަޟާން މަހުގެ 17 ވަނަ ދުވަހު. ގާފް ގެމަނަފުށި މި އާއިލާގަ ހިމެނެނީ ދެމަފިރިންގެ އިތުރުން އެ ދެމަފިރިންގެ ދެ ދަރިން. އެއީ 14 އަހަރުގެ އަންހެން ކުއްޖަކާ 5 އަހަރުގެ ފިރިހެން ކުއްޖެއް. ޔުކްޝަފް ނައުޝާދު އަޙްމަދަކީ މި ރަމަޟާން މަހު ފަހު 15 އަށް އަރަފާތު ޙައްޖު އެންޑް އުމްރާ ގުރޫޕްގެ ހަވާލުގަ މަތިވެރި އަޅުކަމަށް އައި އެންމެ ހަގު އުމްރާވެރިޔާ. ޔުކްޝަފް ވަނީ ދެ އުމްރާ ފުރިހަމަކޮށް، ތިންވަނަ އުމްރާ ފުރިހަމަކުރަން ތައްޔާރުވެފަ. ޔުކްޝަފްގެ އުމްރާގެ އެންމެ މުހިއްމު ބައިވެރިޔަކީ ބައްޕަ މުޙައްމަދު ނައުޝާދު. ނައުޝާދަކީ ފުލުހެއް. ޔުކްޝަފްގެ އުމްރާ ފުރިހަމަ ކުރަމުންދަނީ ބައްޕަ މުޙައްމަދު ނައުޝާދުގެ ކޮނޑުގަ. އެ ވާހަކަ 5 އަހަރުގެ ޔުކްޝަފް ބުނަނީ ވެސް ފަޚުރުވެރިކަމާއެކު. އުމްރާ ކުރިން ބައްޕަ ކޮނޑުމައްޗަށް އަރާފަ ހުރީ. ކައުބާގަ. ވަރަށް މީހުން ގިނަ. ވަރަށް އުފާވި. ޔުކްޝަފްގެ އުމްރާ ތަޖުރިބާ ޔުކްޝަފްގެ ދުލުން ކިޔާދިނީ 4 ވަރަކަށް ދުވަހު މަސައްކަތްކޮށްގެން. އާންމުކޮށް ވަރަށް ވާހަކަ ދައްކާ ރަޙްމަތްތެރި ޔުކްޝަފް އުމްރާގެ ވާހަކަ ކިޔާދޭން ދުވަސް ނެގި އެއް ސަބަބަކީ ވަރުބަލިކަމާ ބޯ ތުނިކޮށް ކޮށަން ޖެހުމުން މޫޑީވުން. ހަގީގަތުގަ ބޯ ތުނިކޮށް ކޮށަން ޔުކްޝަފް ބޭނުމެއް ނުވި. ބައްޕަގެ ކޮނޑުގަ އުމްރާގެ އަޅުކަން ފުރިހަމަ ކުރަމުން ދިޔައިރު، ބައެއްފަހަރު ނިދިފަ، ބައެއްފަހަރު ވަށައިގެންވާ މާހައުލަށް ބަލަމުން ދިޔަ. އަދި ބައެއްފަހަރު އެހެން އުމްރާވެރިންނަށް ލުއި ހިނިތުންވުމެއްވެސް ދެމުން ދިޔަ. ދެވަނަ އުމްރާ ފުރިހަމަ ކުރީ ހޫނު ގަދަ ދުވަހެއްގެ މެންދުރު. ބައްޕަގެ ކޮނޑުގަ އޮތް ޔުކްޝަފްގެ މޫނު ޓިޝޫއިން ފޮހެލާދީ، ހޫނުން ރައްކާތެރިކަން ހޯދާދިނުމަށް ކުޑަ ނަގާދިނީ ގުރޫޕްގެ އެހެން އުމްރާވެރިންގެ ތެރެއިން. އުމްރާގެ އަޅުކަން އަދާކުރަމުންދިޔަ ދައްތައެއްގެ އަތުގަ އޮތް ކުޑަ ދިއްކޮށްލީ ޔުކްޝަފްގެ ފަހަތުގަ ހުރި އައްޑޫ ސިޓީގެ މޭޔަރު އަލީ ނިޒާރުއަށް. ވަރަށް ގިނަ ވަގުތު ޔުކްޝަފް ހޫނުން ރައްކާތެރިކަން ހޯދާދޭން އެ ކުޑަ ހިފަހައްޓާލާގެން ހުރީ މޭޔަރު ނިޒާރު. އުމްރާގެ އަޅުކަމުގެ ތެރެއިން ޔުކްޝަފްގެ ހަރަކާތްތަކަށް ބަލާލުން ވެސް ވެގެން ދިޔައީ ހަގީގަތުގަ ވެސް ހިތްހަމަޖެހުމަކަށް. ޔުކްޝަފް ވެގެން ގޮސްފާވަނީ ގުރޫޕުގެ އެހެން އުމްރާވެރިންނަށް ވެސް ލިބުނު ހިތްހަމަޖެހުމަކަށް. އުމްރާގެ އަޅުކަން އަދާކުރަމުން ދިޔައިރުވެސް، އަދި އެހެން ދަތުރުތަކާ ހޮޓަލުގަ އުޅޭ ވަގުތުތަކުގަވެސް ޔުކްޝަފްގެ ސަބަބުން ހަގީގަތުގަ އެހެން އުމްރާވެރިންގެ ހިތްތަކަށްވެސް އުފާވެރި އިހުސާސެއް ކުރެވޭކަން ފާހަގަކުރެވުނު. ޑޮކްޓަރ އިލްޔާސް ހުސެން ވެސް ބައެއް ވަގުތުތަކުގަ ޔުކްޝަފްގެ އަތުގަ ހިފާގެން އުޅުނު މަންޒަރާ ސަމާސާ ކުރަމުންދިޔަ މަންޒަރު ފެނުނު. ތިންވަނަ އުމްރާއަށްފަހު އީދު މައްކާގަ ހޭދަކޮށް، ޔުކްޝަފް ދަތުރުކުރާނީ މަދީނާއަށް. އެއަށްފަހު ސްކޫލްގެ ކިޔެވުން ފެށުމުގެ ކުރިން އެނބުރި ރަށަށް ދާނެ. ޔުކްޝަފްގެ އުމްރާ ތަޖުރިބާ އޭނާ ޔޫކޭޖީގެ ކްލާސްމޭޓުންނާ ހިއްސާކުރާނެ.